현재 시각 3시 10분 정도입니다. 덥지연튜브 여러분 보이시나요? 오늘은 헬스를 겁나 빡세게 씁니다. 하체, 어깨는 사이드 레터럴 레이즈 측면 상하근이랑 밀리터리 프레스 전면 상하근, 그러니까 후면 상하근인가 하고요. 3두 1을 조졌습니다. 그리고 헬스 한 2시간 했는데 지금 밥을 먹을 겸 먹방을 할까 하는데 밥을 먹을 겸 먹방을 하려고 합니다. 브랜드다. 네이버에서 닭가슴살 한 개 890원, 990원 정도 하길래 여러가지 맛별로 10개씩 주문했었습니다. 닭가슴살 청양고추볼. 자, 오늘은 어떤 음식을 먹을지 먼저 닭가슴살을 데웁니다. 닭가슴살은 50초 정도 데워드리겠습니다. 일단은 밥에 섞어 먹을 건데 보통 밥을 아침 저녁으로 5숟가락 이상 안 먹습니다. 반찬을 많이 먹고요. 자주 먹는 반찬 중에서 마늘, 두부가 있고요. 많이 자극적이 않는 음식 가끔가다 콩나물 먹는데 밥은 어렸을 때부터 잡곡이랑 콩이 드는 현미밥을 먹습니다. 좀 남았을 때 꺼내는 센스, 그리고 청양고추볼, 닭가슴살 청양고추볼. 자, 일단은 제가 어떻게 먹을 것이냐, 이게 키토제닉 식단에 해당되는 건 아니지만은 요새 키토제닉이 열풍이잖아요. 선시스티 그 유튜버도 말하는데 보통 저탄고지를 먹으면은 탄수화물을 많이 먹으면은 몸에 체지방이 쌓이게 되죠. 왜냐하면 우리 몸의 주 원료 에너지로 쓰이는 원료는 탄수화물이랑 단백질 등이 있는데 몸의 영양소를 저장하는 공간에 탄수화물을 가잉해서 먹으면 살로 가잖아요. 그래서 요즘 밥을 이렇게 반공 이상 안 먹는 게 습관하다 보니까 뭐 제 주변이나 회사 직원들 몇 명이 살 빠져나시더라고요. 뭐 듣기 좋은 말이죠. 그래서 밥은 최대한 이거 정량량이 보통 밥 정량량을 아침 저녁 이렇게 먹습니다. 꼭 씹어서 꼭 먹으려 하고 있고요. 정량량에서 오늘은 좀만 더 하고 그 다음에 두부랑 콩나물 조금 넣고, 식물성 단백질이 몸에 좋답니다. 단백질 지방이 콩 이런데 대두 단백질이라 하죠. 거기다가 마늘도 약간 넣습니다. 마늘도 약간 넣고, 할머니가 담아주신 마늘 자주 먹습니다. 아침 저녁으로 자주 먹고요. 그 마늘 몇 통째 먹는지 모르겠습니다. 거기다가 제가 뭐 완전 짬찌라서 PPL 절대 아니고 그냥 제 돈으로 사비를 구매합니다. 자주는 그래서 먹방 못하고요. 닭가슴살이 이런 식으로 되어 있습니다. 닭가슴살 청양고추 버리고요. 보자. 칼로리가 100g에 155칼로리밖에 안 됩니다. 자, 다 붓습니다. 거기다가 약간 좀 간만에 밥이랑
밥엔 해물 먹을 겁니다. 그리고 들기름이 몸에 진짜 좋다고 해요. 제가 요즘 키토제닉에 관심 생겨서 그 막 식단은 그대로 똑같이 따라하고 노력하는 것까지는 아니지만은 뭐 최대한 맞추려고 일반식으로 조절하려고 하고 있는데, 보면은 선시티라는 유튜버가 있어요. 그분이 뭐 키토제닉 다이어트로 뭐 이렇게 등등 뭐 하시는데, 들기름이 진짜 항산화 작용이 있고 이게 근육이 약간 좀 제대로 될 수 있게 만들고, 하여튼 뭐 그런 성분이 있고 좋다고요. 솔직히 참기름보다는 들기름이죠. 고소한 냄새, 들기름 패티시 너무 톡 쏘지도 않고. 들기름을 뿌립니다. 들기름을 뿌려주세요. 이렇게 해서 많이 뿌렸죠. 솔직히 엄청 많이 뿌렸습니다. 자, 전자레인지에 데워보겠습니다. 비주얼이 장난 아닐 것 같습니다. 자, 비주얼이 장난 아닐 것 같아요. 거의 그 10년 넘은 전자레인지예요. 그렇게 많이 안 태워도 되는데 40초? 50초? 아, 조리하는데 벌써 시간을 5분 정도 소요했네요. 뭐라 씨 빡친다. 에너지 전략 끄고. 자, 김이 그렇게 모락모락 나는 건 아닙니다. 자, 먹어보겠습니다. 먹방 시작하겠습니다. 비벼주세요. 비벼주세요. 그냥 건강식이라 생각하셔도 될 것 같아요. 보시면은 지방, 단백질, 탄수화물은 아주 적게 돼 있죠. 대충 비비고, 자, 먹겠습니다. 비주얼과는 다르게 고소하고 짭지도 약간 짭짤하지만은, 비주얼과 다르게 닭가슴살 청양고추볼. 맛있습니다. 혹시 이렇게 만들어 먹는 사람 집에서 있으시겠죠? 요즘 거의 나트륨 음식 안 먹습니다.
집에 김장김치 친척들한테 받은 게 있는데 할머니랑 엄마랑 같이 씁니다. 근데 작은 이모가 준 김치가 맛이 없어서 김치를 집에서 안 먹은 지 오래됐고요. 저 나트륨을 먹고 저 탄수화물을 먹으려고 하고 있습니다. 밥에 콩나물에 마늘 얹어갖고 보통 헬스를 하고 웨이트를 한 다음에 2시간 이내 단백질 보충제나 단백질을 섭취하는 가장 현명하다고 합니다. 피지컬 갤러리 김계란님이 말씀 주셨습니다. 영상에 보면 나와 있는데요. 영상에 딱 나와 있습니다. 그리고 브라질 너트 가끔씩 이거 한 3, 4알 먹고 아몬드는 10알 정도 먹습니다. 보통 헬스 끝나고 한 2시간 안에 먹어주면 괜찮아요. 저는 헬스 끝나고만 먹습니다. 브라질 너트 아몬드 헬스는 헬스 7개월 차다 보니까 거의 3분할 운동 하려고 하고 있고요. 보통 사람마다 신체 균형, 운동 방법, 수행 능력이 다 틀린데 저중량 고강도를 한들 아무리 저중량을 많이 한다 해도 무게가 매일 변화가 없으면 근육이 안 큽니다. 아주 미세하게. 근육은 몸이 사람마다 틀린데 48시간, 72시간 회복을 해줘야지 커요. 주로 한 2분할, 3분할은 모든 헬스 유튜버들이 추천하지 않습니까? 초보자한테는 3분할 제격이라고 합니다. 저도 3분할을 하려고 하고 있고요. 일단은 3대 중량을 루틴에 섞어서 하고 있습니다. 분할로에 보통 묶어서 하는데요. 걔들은 보통 원RM이 115, 120, 115 간당간당 합니다. 110까지는 한 8에서 10회 뭐 10랩스 가능한데요. 점진적으로 무게를 올리려고 하고 있는데 보통 저 같은 경우는 풀업 디스를 아예 가동 범위가 안 나오고 아예 자세가 안 좋다 안 나오다 보니까 랩풀 다운을 한 다음에 랩풀 다운 10회에서 3세트 4세트를 하고 바로 그냥 데드리프트를 조지는 타입입니다. 가끔 가다가 바벨로우로 하는데 주로 시티즈로 랩풀 다운 자주 하는데 이게 보통 대근육은 오래 쉬어도 하잖아요. 72시간이면 거의 3일 내지죠. 3일 정도고 주로 등 가슴 묶어서 하려고 있고요. 팔, 하체, 어깨 뭐 이래 묶어서 하려고 하고 있거든요. 닭가슴살, 청양고추 볼 먹고 단백질 보충제를 먹을 겁니다.
보통 운동 가기 전에 챙겨 먹는 게 있습니다. 영양제는 엄마가 사주셨는데 꼭 챙겨 먹으라 해서 보통 운동 가기 전에 먹는데, 레드커리 오일 처음 들어보면 바로 이거 하나리랑 유명하죠, 나우. 이거 하나리랑 스피루니나 부활 이렇게 해서 운동 가기 전에 양배추 브로콜리 즙 있거든요. 거기에 L2 커팅 베이스 그걸 넣고 이거랑 같이 먹고 운동하기 전에 먹고 있습니다. 지금 헬스를 갔다 왔기 때문에 저는 솔직히 외식은 자주 안 합니다. 왜냐면은 코로나 때문에 요즘 코로나 때문에 배달 음식 시켜 먹는 회사가 많지 않습니까? 그래서 저희 회사에서는 매일 어쩌다가 파파로스 피자나 맘스터치 치킨이나 맘스터치 햄버거 아니면 어쩌다가 롯데리아 햄버거나 버거킹 시켜 먹고, 주로 본도시락, 나봉수 도시락, 육안에 닭야채 철판볶음 도시락 먹고요. 그렇기 때문에 외식을 자주 안 합니다. 주로 저는 일반식으로 식단을 하려고 노력 중입니다. 최대한 저탄고지를 지키면서 밥을 적게 먹고 반찬은 많이 먹지만 그래 많이 먹는 거 아니고, 밥은 무조건 집에서는 반 공기 이상 안 먹습니다. 무조건. 그리고 저는 과자, 라면, 노노 절대 안 먹습니다. 왜냐면 회사에 간식이 과자이기 때문에 보통 당 떨어지면 가끔가다 회사에서 하루 뭐 3-4개 정도 과자를 가끔가다 먹고요. 집에서는 과자, 뭐 아이스크림, 라면 안 먹습니다. 야식도 거의 안 한 지 오래됐어요. 주로 뭐 할머니 깎아주시는 감 그런 과일 먹고, 가끔 가다가 뭐 거봉이나 그런 거 먹고. 자, 그리고 가끔 가다가 보충제를 먹는 게 아니라 매일 먹는데, 이거는 운동 헬스 하기 전에 먹는 L2 커팅 베이스 치커리 녹차카테킨 L-카르니틴 비타민 미네랄스 많습니다. 이거 보통 한 스쿱을 먹습니다. 그리고 헬스 갔다 와서 한 2시간 이내에 먹는 BCAA 몬스터 BCAA나 보통 BCAA 크레아틴을 먹어주면은 근성장에 도움되고 좋다는데, BCAA 일단은 헬스 갔다 오면은 주로 뭘 먹냐, BCAA를 주로 먹습니다. 헬스를 갔다 오면 주로 BCAA에
그리고 이거 작년 12월에 산 EX 포대 요청. 이게 2000g에 이게 한 그때 그 당시 2만 얼마 주고 샀어요. 틈틈이 먹고 하루 헬스 끝나고 2시간 이내 단백질 먹는 게 제일 좋답니다. 식후 식전으로 식사 대용으로 먹으면은 몸매에 쌓여가지고 똥으로 계속 나와요. 그래서 안 좋아요. 무조건 식후 2시간 이내. 알지? 무조건 헬스하고 웨이트 후 2시간 이내 한 숟국 반 정도 하루에 한 번 정도 먹으면 좋습니다. EX 포대 요청 94% WPC, WPI, WPC가 있잖아요. 등급이 다양한데 1일 위에 먹으라 돼 있지만은 1회는 먹어 저는. 여기 뭐 보면은 비타민 A 다 있어. 여기 비타민 A도 있고요. 자, 이게 양이 많아서 덜어놨습니다. 하루에 한 숟국 반 정도? 하루에 한 번. 거기다가. 자. 자. 어떻게 먹냐 하면은, 먼저, 한 숟국 반은 넣어야 돼요. BCAA 이게 작년에 인스타 보고 이게 추천하는 제품 뜨길래 샀거든요. 진짜 이거 맛있어요. 하루 1에 2스푼인데 아르지닌, 니코틴산아미드, 비타민 A 여러가지 되어 있습니다. BCAA 중에서 이거를 추천하더라고요. 거의 6개월째 7개월째 먹고 있습니다. 그냥 얼마 남지 않은 거 다 때려보겠습니다. 예. Oh yeah, fuck yeah. 보통 하루에 2번 아침 저녁으로 먹는 양배추 브로콜리 진액이랑 가끔가다 먹는 아로니아 진액, 여기에 이걸 다 먹습니다. 아까워. 흐르면 안 돼. 으아, 예. 요즘 제가 사랑에 빠졌습니다. 쇠질에 사랑에 빠졌어요. 몸이 자극이 느껴지는 순간 뭐 흥분해요. 인게이지가 되면서. 요즘 모 헬스 유튜버들이 까는 할리우드 트레이너, LA는 데니조 따라한 거 같겠지만은, 데니조 솔직히 한때는 데니조 팬이었어요. 만나본 적 없지만은. 근데 하도 로무새들이 까길래 저 로무새 새끼들이 데니조에 대해서 얼마나 알길래 척 까냐 했는데, 제가 뭐 종이하고 가끔 자주 즐겨보는 흑자일스님도, 그리고 또 누구지? 한주먹님도 데이저를 까더라고요.
아 뭐지 하다가 하는데 데니조가 예전에 데니조가 도핑 걸렸대요. 근데 솔직히 데니조는 자기가 한국 연예인 중에서 이병헌, 또 누구냐, 하여튼 뭐 등등 몸 만들어줬고 뭐 마인드도 괜찮고 나름 뭐 저 사람은 탈한국인이다 뭐 LA에서 저런 멋진 마인드로 남들이 시도도 해보지 못한 이색적인 운동 방법으로 근육이 인게이지 되는 걸 부위별로 설명해 주니까 참 좋다 생각했는데 그게 BBC 교육을 뛰어넘은 나마도 그냥 깔짝깔짝 수준이 아니 그게 로이더들이 하는 방법이었어요 그 운동하는 게. 근데 솔직히 요즘 로무새들이 너무 많습니다. 아실 거예요 로무새. 뭐 내추럴 끝판왕 그런 뭐 특히 예를 들어서 조준님이나 신규TV에 나온 권은구 선수 뭐 로이더라고 의심받았죠. 약쟁이다 대표적으로. 근데 그분들은 수행 능력이 이미 10대 때부터 운동을 하셔가지고 맨몸 운동 여러가지 스포츠로 접하다가 웨이트를 한지 거의 5년 9년 넘으신 분들인데 10대 때부터 하면은 근성장이 빨리 수축이 잘 되고 하잖아요. 근데 왜 로무새들이 지들이 그렇게 뭐 키보드 워리어 이 지랄만 하지? 그렇게 근육 만드는 거 노력해봤냐? 그건 아니에요. 절대 아니에요. 저는 조만간 5년이나 2년 안에 딱 내추럴 끝판왕까지는 이제 몸 만들어서 로무새들 코를 납작하게 해줄 겁니다. 진짜 진심으로. 흰큐TV가 내추럴 고수를 찾아서 리뷰하는데 그분은 저보다 나이 어리더라고요. 대단하신 분이 있고 최대생이신데 맛있습니다. 와 진짜 장난 아니에요. 제발 좀 로이더들아, 응? 약을 좀 그만 좀 팔고, 응? 로머스들 제발 죄 없는 내추럴 고수들 욕질하지 마라 이 새끼들. 니들이 그준저 수행 능력이나 가동 범위 안 나오고 그렇게 노력하면서 고되게 식단이나 몸을 안 만들어봤으면서 깔짝깔짝거린다 그러고, 응? 아 진짜 잘 먹었습니다. 긴 영상 함께 해주셔서 감사합니다. 더